떡꼬치는 먹어요. 우와. 떡꼬치. 떡꼬치. 형 앉아. 와우. 김스. 이게 무슨 맛일까? 꼬마김밥에. 좋은데 꼬마김밥? 와우. 먹어도 돼요. 와우. 멤버는 목표를 포착했다. 와우. 정말. 와우. 멤버 형이 먹을 거 향을 달려올 때 제일 무서운 것 같아. 그때는 멤버 와, 근데 내가 뭘 먹었는데 이렇게 맵지? 하나만 씹고 갈게요. 이거를 좀 많아. 나는 잠수는 거 아니야? 바로 날 보네요. 그렇지. 시간이 너무 많이 산거 아닌가? 뛰었어? 남준이 형. 자, 이거 지금 다 했다. 계란말이. 고구마 없어요? 고구마? 고구마가 없는데요? 아까. 이게 고구마인가요? 전혀 아닌 것 같은데요? 와, 이건 뭐야? 떡꼬치? 라스트 레전드 아이템 김말이 먹을 사람. 너. 저 먹어도 돼요? 나 오징어 튀김 진짜 오랜만이다. 뭐야 이거 떡꼬치야? 형아 거기 김밥 하나만 던져주면 안 되겠니? 진짜요? 천재적인 기술을 받을까? 진짜죠? 형 진짜요? 천재적인 기술을 받는다. 형이 이렇게 던져도 못 받을 거예요. 형 천재적인 기술을 받을까? 거기 있는 거 아닌가? 참고나 어마어마한 거 써놨다. 제가 세계 최초로 이런 상을 받게 돼서 Please invite us out. 야, 이거 듣는 것도 대박이다. 그래서 이게 없어. 지민 씨. 따가. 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 나 왼손 풀 거야. 왼손이 좀 더 커? 태영이가 또 손이 제일 커요, 우리 중에서. 이런 거 꼭 해야 됩니다. 해야 돼요. 이렇게 슬프잖아. 귀엽잖아요. 그렇죠. 10초에서 점점 앞에서 앞으로 엎드리기까지도 하잖아요 원래. 10초만 있으면 돼. 아 시원해. 뒤에도 한번 찝어주고요. 가위바위보도 하고 막 놀아요. 어디요, 이거? 이게 안 돼. 소연단 사랑한다 이러고 오겠습니다. 3, 2, 1, 점! 아무튼 소연단 사랑한다! 야, 저 태양이 진짜 못 먹었는데. 야 그렇게 하지 마!